హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? The atomic bomb. ఈరోజు మనం హార్లీ డేవిడ్సన్ రివ్యూ చేయబోతున్నాం. సో ఇది తెలుగులో ఫస్ట్ హార్లీ డేవిడ్సన్ అఫీషియల్ రివ్యూ. అంటే ఒక వీడియో ఉంది, కాకపోతే అది రివ్యూ లాగలేదు. సో ఇది కంప్లీట్ జనరల్ రివ్యూ అనమాట. సో ఈ బైక్లో ఏమేమి ఉన్నాయి, ఎలా తోలేటప్పుడు ఎలా ఉంది అని అన్ని కంప్లీట్గా డీటెయిల్గా చూద్దాం. సో ఇది చూసినట్లయితే స్ట్రీట్ 750. సో రెడ్ కలర్ చాలా బాగుంది. ఈ ఫినిషింగ్ ఒక వేరే లెవెల్లో ఉంది. బైక్ తోలే ఫీల్ అయితే వేరే లెవెల్. మనం చూద్దాం పోతూ లెట్స్ స్టార్ట్ విత్ ద రివ్యూ. ఫ్రెండ్స్, ఈ బైక్ వచ్చి 749cc అంటే 750cc ఇంజిన్. ఇది చూసినట్లయితే 2 సిలిండర్లు ఉన్నాయి కదా, దీన్ని V2 ఇంజిన్ అంటారు. ఎందుకంటే చూడండి, ఇప్పుడు 2 సిలిండర్స్ వచ్చి V షేప్లో ఉన్నారు. సో ఇట్లా ఉన్న తలకి దీన్ని V2 అంటారు. సో ఇది ఇంజిన్ వెనకాల డ్రైవ్ చూసినట్లయితే బెల్ట్ డ్రైవ్ అనమాట. అంటే మన మామూలుగా బైక్స్లో చైన్ ఉన్నట్టు దీనిలో చైన్ ఉండదు, బెల్ట్ ఉంటుంది. నేను మీకు బెల్ట్ చూపిస్తాను. ఫ్రెండ్స్, ఈ బ్యాగ్ వల్ల కరెక్ట్గా కనపడట్లేదు, ఇక్కడ చూసారా, ఇదే అనమాట బెల్ట్. సో నార్మల్ బైక్స్ లాగా చైన్ ఉండదు. సో ఈ బెల్ట్ వచ్చి వీల్ని రొటేట్ చేస్తుంది. సో ఇక్కడ మనకి బెల్ట్ ఉంది కాబట్టి చాలా వరకు మెయింటెనెన్స్ ఫ్రీగా ఉంటుంది. చైన్ అనుకోండి, మనం గ్రీసింగ్ చేయాలి, అప్పుడప్పుడు స్ప్రాకెట్ ప్రాబ్లమ్స్, ఈ ప్రాబ్లమ్స్ ఆ ప్రాబ్లమ్స్ వస్తుంటాయి. అంటే దీంట్లో కూడా వస్తాయి, కాకపోతే చాలా లైఫ్ లాంగ్ ఉంటుంది అనమాట. సో ఈ బ్యాగ్స్ కూడా ఈ బైక్కి ఒక ప్రీమియం లుక్ ఇచ్చాయి. కాకపోతే బైక్ కొనేటప్పుడు ఈ బ్యాగ్స్ అన్ని ఏమి ఇవ్వరు, ఇవన్నీ అడిషనల్గా మనం ఫిక్స్ చేసుకోవాలి. సో ఫ్రెండ్స్, ఇది ఏంటంటే ఇక్కడ చూసారా, ఇది ఎయిర్ ఫిల్టర్ అనమాట. సో ఈ బైక్లో ఏ స్పేర్ తీసుకున్నా చాలా ఎక్స్పెన్సివ్గానే ఉంటాయి. బైక్ ఆన్ రోడ్ ప్రైస్ చూసినట్లయితే దాదాపు 5 lakhs 5.5 lakh వస్తుంది. సో స్టేట్ బట్టి మారుతూ ఉంటుంది. ఎక్స్ షోరూమ్ ప్రైస్ అయితే 4.5 lakh. సో హార్లేలో బేసిక్ మోడల్ అని చెప్పొచ్చు, 750cc పర్ఫెక్ట్ క్రూజర్ అసలు. కాకపోతే ఏంటంటే హీట్, ఇట్లా భయంకరమైన హీట్ ఉంటుంది. ఎందుకంటే ఇది వచ్చి చూసారా ఇంజన్ ఎంత ఓపెన్గా ఉందో. సో ఫుట్ పెక్స్ చూసినట్లయితే ఇక్కడ ఉంది కాబట్టి హీట్ అయితే వేరే లెవెల్ హీట్ ఉంది. చూపిస్తాను. తర్వాత వెనకాలకు వచ్చిన వాళ్ళకైతే వేరే లెవెల్ కంఫర్ట్. ఇదంతా మన ఎక్స్ట్రా ఫిట్టింగ్స్, ఇవన్నీ ఏవి రావు. సో ఈ బ్యాక్ రెస్ట్ వల్ల చాలా కంఫర్టబుల్ అంటే చాలా కంఫర్టబుల్గా ఉంది. సో కూర్చున్నప్పుడు ఏంటంటే ఒక లైట్గా అవెంజర్ ఫీల్ వస్తుంది. కాకపోతే ఎంత లాంగ్ అయినా కొట్టచ్చు. కాకపోతే ఎక్కడ పక్కన మధ్యలో ఆపితే హీట్కి కాళ్ళు అంతా మండిపోతాయి. మనం గేర్ వేసుకొని తోలితే ఓకే, లేకపోతే సో చాలా హీట్ ఉంది బైక్. ఆబ్వియస్లీ సూపర్ బైక్స్, స్పోర్ట్ బైక్స్ అన్నింటిలో కానీ హీట్ ఎక్కువ ఉంటుంది. తర్వాత ఇది చూసినట్టయితే లిక్విడ్ కూల్డ్ ఇంజిన్ అనమాట. దీని టార్క్ గురించి మాట్లాడినట్లయితే 16 Nm. అబ్బా, మన బైక్లో అంతా 20-30కే మనం తట్టుకోలేకపోతున్నాం. పవర్కి 60 ఉందంటే ఇంక మీరు ఆలోచించండి ఎంత పవర్ ఉండాలి దీంట్లో. తర్వాత ఫ్రెండ్స్, మనం టైర్స్ గురించి అన్నిటి గురించి డిస్కస్ చేద్దాం. ఫ్రంట్ టైర్స్ చూసినట్లయితే మొత్తం అలాయ్ వీల్స్ అనమాట, 2 వీల్స్. అయితే ఫ్రంట్ వచ్చి దీనికి 100/80 17" వీల్ ఇచ్చినారు, అంటే టైర్ ఇచ్చినారు. తర్వాత చూసినట్లయితే రేడియల్ టైర్స్. సో గ్రిప్ వైజ్ మనకి ఎక్కడ ఏమి అనిపిదు అనమాట, చాలా బాగుంటుంది. తర్వాత రేడియేటర్ గార్డ్ చూస్తారా ఎంత పెద్దగా ఉందో, ఇంత కింద నుంచి ఇక్కడ దాకా ఫుల్ రేడియేటరే ఉంది. సో అంత పెద్ద ఇంజన్ కదా, కూలింగ్ ఆబ్వియస్లీ అవసరం ఉంటుంది ఫ్రెండ్స్. సో రేడియేటర్ గార్డ్ చాలా పెద్దగా ఉంది. తర్వాత దీంట్లో ఏంటంటే ప్యూర్ అంతా మెటల్ పార్ట్స్ అనమాట. సో అన్ని పార్ట్స్ క్వాలిటీ చాలా బాగుంటుంది. ఈ మడ్ గార్డ్ చూడడానికి ప్లాస్టిక్ లాగా సన్నగా ఉంది, కాకపోతే చాలా థిక్, చాలా మంచి క్వాలిటీ, అంటే చాలా గట్టిగా ఉంది. తర్వాత ఇక్కడ చూసినట్లయితే మనకి రిఫ్లెక్టర్స్ ఇచ్చినారు సైడ్లో. సో ప్రతి సింపుల్గా ఉంటుంది బైక్ చూడడానికి, కానీ కూర్చొని తోలితేనే దాని పవర్, దాని ఫీలింగ్ అనేది అర్థమవుతుంది. తర్వాత హెడ్ లైట్ విజిబిలిటీ ఏంటంటే అంత సూపర్ అని చెప్పలేము, నాకైతే అంతగా నచ్చలేదు. తర్వాత ఇండికేటర్స్ చూసినట్టయితే ప్రతి నార్మల్ బల్బ్ ఇండికేటర్స్ ఇచ్చినారు దీంట్లో. హెడ్ లైట్ కూడా బల్బ్ అనుకోండి. కాకపోతే ఇప్పుడు ఒకసారి హెడ్ లైట్ ఆన్ చేసి చూపిస్తా. సో ఇదనమాట ఇండికేటర్స్ ఏంటంటే నాకు అంతగా నచ్చలేదు. చూడండి, బల్బు నార్మల్ ఇండికేటర్స్ లాగా ఉన్నాయి. సో అదొక్కటి నాకు కొంచెం నచ్చలేదు ఈ మోడల్లో. తర్వాత ఇంకొక విషయం ఏంటంటే దీనికి హార్న్ ఏంటంటే మార్పించినారు, ఆఫ్టర్ మార్కెట్ వేయించినారు, సౌండ్ బాగాలేదు. దీనిలో మెయిన్ డిసడ్వాంటేజ్ ఏంటంటే దీని బ్యాటరీ, బ్రాండ్ న్యూ బ్యాటరీ అయినా మనం ఇలా లైట్ ఆన్ చేసి వదిలేస్తే హాఫ్ అన్ అవర్ మొత్తం డ్రైన్ అయిపోతుంది. మిర్రర్స్ ఉన్నాయి కదా, ఇవన్నీ కొంచెం హార్లీ డేవిడ్సన్లో ఈ టైప్లోనే ఉంటాయి, ఒకలాగా లీఫ్ ఈ షేప్లో ఉంటాయి. కాకపోతే దీని ట్యాంక్ కెపాసిటీ చూసినట్లయితే 13.1 liters. దీని మైలేజ్ చూసినట్లయితే 18 to 20 లోపల ఇస్తుంది. ఎలా తోలుతామని బట్టి ఎక్కువ స్పీడ్గా తోలి తర్వాత ఎగ్జాస్ట్ అంతా మార్పిస్తే ఇది ఎగ్జాస్ట్ మార్పించింది ఆఫ్టర్ మార్కెట్ ఇది. సో
ఫ్రెండ్స్ ఒకవేళ మనం ఎగ్జాస్ట్ మార్చినా లేకపోతే అవన్నీ అఫెక్ట్ అవుతాయి మైలేజ్. సో మినిమం అంటే 15 వేసుకోవచ్చు. 15 కింద అయితే ఈ 750cc బైక్ మైలేజ్ ఇవ్వదు, 15 పైన ఇస్తుంది. ఫ్రెండ్స్ ఇక్కడ ఏం రాస్తుందంటే ఆబ్జెక్ట్స్ ఇన్ ద మిర్రర్ ఆర్ క్లోజర్ దెన్ దే అపియర్. ఏం కనపడితేనే కదా క్లోజర్ అవ్వడానికి, అని ఏం కనపడట్లే. చెయ్యి పెట్టుకుంటే చేయడం చెయ్యి సగం కవర్ అయిపోతుంది. సో ఫ్రెండ్స్ ఇక్కడ చూసినట్లయితే ఫ్రెండ్స్ ఇక్కడ రైట్ సైడ్ మనం కన్సోల్ చూసినట్లయితే ఏం లేదు, కిల్ స్విచ్ మళ్ళీ సెల్ఫ్ స్టార్ట్. తర్వాత ఇక్కడ చూసినట్లయితే మనకి ఇండికేటర్, తర్వాత ఇది హై బీమ్, లో బీమ్, పాస్ లైట్, తర్వాత ఇక్కడ హార్న్, అంతే ఏమి ఉండదు ఇంకా. తర్వాత ఇక్కడ చూసినట్లయితే మనకి ఒక మోడ్ రీసెట్ బటన్ ఉంటుంది, అంటే మోడ్ బటన్ ఒకటే ఉంది ఇంట్లో. ఆన్ చేసి చూపిస్తా. ఫ్రెండ్స్ స్పీడోమీటర్ చూసినట్లయితే ఇలా ఉంది, 0 to 160, 180 ఉంది. ఇక్కడ ఏంటంటే మనకి ఓడోమీటర్, తర్వాత ఇక్కడ హార్లీ డేవిడ్సన్ లోగో ఉంది. తర్వాత ట్యాంక్ మీద కూడా చూసినట్లయితే సైడ్లో మనకి సూపర్ లోగో ఉంది, ఆల్ మెటల్ ఫినిష్ది. సో ట్యాంక్ ఓపెనింగ్ వచ్చి ఇక్కడ ఉందన్నమాట. ఒకసారి దీని సీట్ అయితే వేరే లెవెల్, వెనకాల కూర్చుంటే ఏదో సోఫాలో కూర్చున్నట్టు ఉంది. తర్వాత సస్పెన్షన్ ఏంటంటే కొంచెం హార్డ్గానే ఉంది, మరీ సాఫ్ట్గా ఉందని చెప్పలేము. తర్వాత సెకండ్ గేర్లో ఫస్ట్ గేర్లో పికప్ ఉన్నట్టు ఏ బైక్కి రాదు నాకు తెలిసి. క్రూజర్స్లో వేరే లెవెల్ పికప్, అంటే థాట్ రెస్పాన్స్ ఉంది, వేరే లెవెల్ ఉంది. ఫస్ట్ గేర్ ఏంటంటే కొంచెం సాఫ్ట్గా ఉంది, ఎందుకంటే మనం ఇనిషియల్ టేకప్లో అంత పికప్ వచ్చేస్తే అది కరెక్ట్ కాదు. సో ఫ్రెండ్స్ ఈ బైక్ గురించి చెప్పాలంటే ఇంక ఎక్కువ లేదు. ఇప్పుడు డైరెక్ట్గా మనం ఒక రైడ్ తీసుకుందాం. ఎలా ఉంది ఈ సౌండే వేరే లెవెల్లో ఉంది. ఇది యాక్చువల్గా మోడిఫైడ్ ఎగ్జాస్ట్ అనమాట. ఓ మై గాడ్, ఏముంది సౌండ్ అయితే వేరే లెవెల్ అంతే. ఇక్కడ పోలీసులు చూడండి, పట్టారంటే ఈ సైలెన్సర్గా అంతే, ఎంత పైన వేస్తారో ఏంట. ఇప్పుడు ట్రాఫిక్లో నాకు చుక్కలు కనిపిస్తున్నాయి, ఇప్పటికే హీట్ కొడతా ఉంది కాళ్ళకి. ఒక్కసారి దీన్ని 6th గేర్లో వేయాలనిపిస్తుంది అబ్బా, ఒకే ఒకసారి. ఈ ట్రాఫిక్లో కుదరదు. చూద్దాం, యూటర్న్ తీసుకుంటే అక్కడ ఏమన్నా కొంచెం పక్కన ఎవరన్నా ఉంటే గుండె దడ ఉంటుందేమో. టర్నింగ్ రేడియస్ కొంచెం తక్కువే, కాకపోతే మేనేజ్ చేయొచ్చు ఇట్లా ట్రాఫిక్లో. ఇక్కడ యూటర్న్ తీసుకోవాలి, కొంచెం గ్యాప్ ఇస్తారా? ఒక హార్లీ డేవిడ్సన్ ఇట్లా ట్రాఫిక్లో ఎవరు నేను తప్ప ఎవరు ఇట్లా తోలేండరు. బ్రేకింగ్ ఏంటంటే ఫ్రంట్ వచ్చి కొంచెం సాఫ్ట్గా ఉంది. సెకండ్ గేర్ వేయంగానే ఉంది ఫుల్. ఫ్రెండ్ సెకండ్ గేర్లోనే 100 పోతున్నా, సెకండ్ గేర్లో. దీన్నంతా 6th గేర్లో వేస్తే ఇంకెంత పోతుందో, 180 రాసింది ఇక్కడ, ఎంత వెళ్తుందో ఏందో. అబ్బా ట్రాఫిక్లో హార్లీ తోలడం అంటే అంతే, హీట్ వచ్చేస్తుంది కాలు కాడ. ఇప్పుడు నేను జస్ట్ ఒక హార్డ్లీ 1 కిలోమీటర్ కూడా తోలేంటున్నాను, అంతలోపలికి చాలా హీట్ ఉంది. ఏంట్రా అబ్బా ట్రాఫిక్. ఇక్కడ బస్ స్టాప్ ఉంది, అందువల్ల ట్రాఫిక్ ఉంది ఇక్కడ. ఓ మన హార్నేనా? ఏంటంటే ఈ హార్న్ ఆఫ్టర్ మార్కెట్ కాబట్టి చూడండి ఎట్టుంది సౌండ్. నేను ఎవరో పక్కన వాడు కొడుతున్నాడు అనుకుంటున్నా. బైక్ ఏమో ఖతర్నాక్ క్లాస్ అంతే, కానీ మనం డైలీ బేసిస్కి అస్సలు పనికిరాదు. హీట్ భయంకరంగా ఉంది. కాకపోతే మనం లాంగ్ రైడ్, ఎప్పుడైనా వీకెండ్ రైడ్కి తీసుకొని పోవచ్చు. ఇప్పుడు చూద్దాం 6th గేర్. ఓ ఫైనలీ 6th గేర్. ఓ మై గాడ్, అంత టాపిక్ 110. అంత స్పీడ్ ఇక్కడ మంచిది కాదు. 100 మెయింటైన్ చేద్దాం. హ్యాండిల్ బార్ మీద అయితే వైబ్రేషన్స్ ఉన్నాయి. 100 దాటి నాకు మొత్తం వణిగిపోతుంది. నాకు తెలిసి టాప్ స్పీడ్ వచ్చి 140 ఉంటుందేమో. సౌండ్ వినండి, నేను సైలెంట్గా ఉంటా. ఫ్రెండ్స్ టనల్ వస్తుంది ఇక్కడ, ఎలా ఉంటుందో లోపల చూద్దాం. నార్మల్గానే రేపు చేస్తే కాళ్ళు గీయి అంటున్నాయి, టనల్ ఎలా ఉంటుందో.
ఫ్రెండ్స్ మీరు జస్ట్ సౌండ్ ఉండండి ఇప్పుడు. అబ్బా పట్టుకున్నారు అనుకున్నా, పట్టుకుని అయిపోయింది. ఏంటంటే పోలీసు వచ్చినా కానీ నేను క్లచ్ పట్టేసుకున్నా, అంటే యాక్సిలేటర్ లేదు, సైలెంట్గా వెళ్తుంది. ఇంకొక టనల్. కాకపోతే 750cc ఇలా ఉంది, 1200cc అంతా తోలుతా ఇంకెలా ఉంటుందో. డోంట్ వరీ, అతి త్వరలో అన్ని సూపర్ బైక్స్, అన్ని స్పోర్ట్స్ బైక్ కూడా కవర్ చేద్దాం. కాకపోతే ఇదేంటంటే ఈ బైక్ కానీ బుల్లెట్ ఏదైనా కానీ సౌండ్ ప్రొడ్యూసింగ్ బైక్స్ ఏంటంటే కొంచెం చిన్నగా పోతేనే సౌండ్ వస్తుంది, అంటే ఫీల్ అవ్వచ్చు. ఎందుకంటే ఇంత హై స్పీడ్ పోయినప్పుడు కరెక్ట్గా మనకి సౌండ్ వినపడుతుంది అనమాట. అదే స్పోర్ట్స్ బైక్ అయితే దాని తీరు వేరే, ఎందుకంటే సౌండ్ స్పీడ్ పెరుగుతూ ఉండగా గ్యాప్. లిటరలీ నాకు వచ్చే గాలంతా నాకే తగులుతుంది అనమాట. విండ్ బ్లాస్ట్ అయితే భయంకరంగా ఉంది. వైజర్ ఒకటి ఉంటే చాలా బాగుంది, ఇలా ఒక పెద్ద వైజర్ పెట్టించేస్తుంటే సూపర్. ఫ్రెండ్స్ ఈ బైక్లో ఏంటంటే ఒక్కసారి మనం థర్డ్ గేర్ వేసినాక మనం ఎంత స్పీడ్ పోయినా ఒకే గేర్లో ఉన్నట్టే అనిపిస్తుంది. అంటే 4th లో ఉన్నా, 5th లో ఉన్నా, 6th లో ఉన్నా పోయేది 100 to 140 కాబట్టి